আঁর ডিভাইস লই গেইয়ই, আঁর ক্যামেরা ভাঁই ফেলাইয়ে, এরফর অইলদে কি আঁর দোয়ানত্তি ক্যাশর মইধ্যে টিঁয়া আছিল 20 লাখ, আঁর 20 লাখ, আঁর স্বর্ণ আছিল, সন্দুকর মইধ্যে স্বর্ণ আছিল, স্বর্ণ অদ্দা সহ আর 3 কোটি 50 লাখ টিঁয়ার মালামাল সুদ্ধা লই গেইয়ে গই। আঁই মিজানুর রহমান, আঁর দোয়ান চিটাং টেরি বাজার। আঁই অইলদে কি এগ্গুয়া টেরি বাজার দীর্ঘদিন ধরি ব্যবসা গরির। আজিয়া 3 বছর ধরি এরে আঁর দোয়ানর লই, জমিদারর লই একটু ঝামেলা চলের। ঝামেলা চলাকালীন অবস্থাত এহন আঁর কিছু সন্ত্রাসী, চাঁদাবাজি অক্কল মানে আঁর দোয়ানর নিজে, মানে চলাকালীন অবস্থাত নিজে আঁরে চাঁদা তোয়াইয়ে। এরা অইলদে কি সুদি নাসির, টেরিবাজার ব্যবসায়ী সমিতির কর্মকর্তা, ওরা অইলদে কি একজন সিনিয়র সভাপতি, আর চাঁদা মন্নান, ওই অইলদে কি সিনিয়র সভাপতি, এরা ইয়াবা পারভেজ, তারফর অইলদে কি অনর ইলিয়াস, তারফরে এই দিদার, জাফর, ইলিয়াস, বেগ্গুনে মিলিয়েরে আঁরে মানে অতর্কিত হামলা গরি গিয়ে, যেহেতু আঁরে চাঁদা তোয়াইয়ে 20 লাখ, 20 লাখ টিঁয়া চাঁদা ন দঅনর হারনে আঁর দোয়ানত আইয়েরে হামলা গরি গিয়ে, আঁর দোয়ানর নিজে আইয়েরে হামলা গরি গিয়ে, এমন ভাবে হামলা গরি গিয়ে, মানে আঁরে আইমাত্র হদ্দে কি দোয়ানত্তি বাইরে যাগই, দোয়ানত্তি বাইর ন অইলে আঁরা দোয়ানত তালা মারি দিয়ুম, তোরা মারি ফেলাইয়ুম, হুমকি দিয়ে। আঁই দোয়ানত্তি বাইর ন অইয়ুম, আঁর দোয়ানর নিজে নিষেধাজ্ঞা আছে, হাইকোর্টর নির্দেশনা আছে। এই তাহাকালীন অবস্থায়ও আঁর দোয়ানর নিজে তালা মারিয়েরে হদ্দে এহন বাইরে যাগই। এহন বাইরে যাইতে বহিরাগত আরো 50-60 জন গুন্ডা বাহিনী আইয়েরে, সন্ত্রাসী আইয়েরে, আঁরে, আঁর শ্বশুর আইছিল, আর দোয়ানর ফুয়া অক্কল আইছিল, ওনারা মাইরধর গরিয়েরে দোয়ানত তালা মারি গিয়ে। সাম্প্রতিক টেরিবাজার সমিতি কর্তৃক মিজানের উপর চাপিয়ে দেওয়া অত্যাচার। আর মিজান আমাদের সমদপাড়ার, আমাদেরই ভাই, আমাদের প্রতিবেশী, কিন্তু তার উপর যে অত্যাচার, সমিতি কর্তৃক সবাই মিলে, মিজান অত্যন্ত সুন্দরভাবে বলেছে যে আমি বিচারের জন্য আমি সবসময় রাজি। রাজি থাকার পরেও এরা তো লোক জুলুম গরগে, বহিরাগত মানুষ সন্ত্রাস গরগে, ওরে নিজর দোয়ান, মিজানর নিজর দোয়ান আলী ট্রেডিং, ওরে নিজে, ওরে মারি বাদে উল্টা মামলা ওর নামে দি, ওরে জিয়ন হারন, ইয়ান বাংলাদেশর 5ই আগস্টর পরে কাম্য নয়। আঁরা এহন কাম্য ন গরি, হারন যার দোয়ান তারে মারি, তারে রক্তাক্ত গরি উল্টা তার নামে